랄랄랄랄라 날 좋아 랄랄랄라 날 좋아 랄랄라 굿째백 선물 받는 기분이 어때요? 좋아요 눈이 다했다 이미 눈으로 말하네 눈으로 결혼 기줌을 축하해요 고맙습니다 신랑님 최고 나를 끌고 좀 더 하고 눈을 즐기시니 달보다 높은 날보는 것보다 감사합니다 하나 둘 셋 잘 어울린다 잘 어울린다 그저.. 이 그릇은 한골.. 음... 음... 네.. 이때는 나의 주인공이 입안에 들어갔어요 어.. 그리고.. 아.. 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 오빠 한 번 더 찍어갈까? 지우도 아내로서의 머리를 닫을 때 설명시 합니까? 네! 고생을 하나요? 네 자, 친구와 손소리로 대답하여 있습니다 아내로서의 머리를 닫을 때가 널 만난 세상 또는 손없어 바람로서의 머리를 닫을 때가 셋 오, 잘 나왔다 오, 잘 나왔다 눈에 뵈세요 편한 색이 아니시고요 달나리 저의 머리 저의 머리 생일 축하합니다 생일 축하합니다 생일 축하합니다 아니, 저... 아니, 아닌데? 결혼기념일 결혼기념일 네, 그냥 그렇게 해도 돼 생일 축하합니다 널 표현한대로 해, 괜찮아? 결혼기념일 축하합니다 그렇지 사랑하는 엄마, 아빠 그거 아닌데 맞아, 그렇게 해도 돼, 괜찮아? 결혼기념일 축하합니다 고마워 얘들아 하나 둘 셋 얼굴 조심해 그렇지 그렇지 고마워 사랑해 얘들아 사랑해 얘들아